వద్రాజు కుటుంబ సభ్యులందరికీ శుభ మధ్యాహ్నం. నిన్న మనం ఖడ్గతిక్కన సగము చెప్పుకున్నాము, మిగతా సగం ఇప్పుడు చెప్తున్నాము. తెలుగువారికి స్ఫూర్తినిచ్చి నూతన ఉత్తేజం కలిగించడానికి ఖడ్గతిక్కన పాత్ర చక్కగా చిత్రింపబడింది. మాతృభూమిపై మమకారము, తల్లిదండ్రుల పట్ల భక్తి, ప్రభువుపై విశ్వాసము, భార్య ఎడల గౌరవము, ప్రేమ, అందరినీ ఆదరించి అన్ని కళలను విషయాలను అవగతం చేసుకునే బుద్ధి కౌశల్యం, అన్నింటినీ మించి దేశం కోసం ప్రాణాలైనా ధారవేయాలనే దృఢమైన దీక్ష, ఈ లక్షణాలన్నీ ఖడ్గతిక్కన వ్యక్తిత్వానికి ప్రతీకలు. పోతే తిక్కన విప్రుడయ్యును క్షాత్రధర్మాన్ని ఆకళింపు చేసుకున్న అపర భార్గవరాముడు. సమరమునందే కాదు, సంగీత సాహిత్య శాస్త్రాల మర్మము నెరిగినవాడు. జ్యోతిష్య తర్క శకున శాస్త్ర పరిజ్ఞానం ఉన్నవాడు. చక్కని రూపం, అంతకు మించిన తేజం, దానిని మించిన శౌర్యం, ఒక్కదానితో ఒకటి పోటీ పడేట్లున్నది ఆయన వ్యక్తిత్వ శీల సంపద. కావ్యంలో మొదటి పద్యాల్లోనే ఖడ్గతిక్కన ఎటువంటి వాడో తెలుస్తుంది. ముఖమున శారదా పూర్ణిమ చంద్రిక తొల్లిత విభూతి రేఖలు వెలుగా కంధరసీమ భాస్కర ఘృణి సంనిభ స్ఫటికాక్షమాలిక సమితి వ్రేల. తన్ను మూగి కూర్చున్న వివిధ పండితాంతరమున యజుశ్చంద్రోర్థ పారాయణాన్ని కొంతసేపు, గాయకులు పాడే పాటలు కొంతసేపు, ఆరసిక వైయాకరణులు, నైయాయికులను, జ్యోతిష్కులను, తార్కికులను సలుపుచున్న ప్రవచనములను వినుచు పనుల మీద వచ్చడి వారి పనులు చేసి పెడుతూ ఉండేవాడని దాదాపు 5 పద్యాలలో తిక్కన స్వభావము, గుణగణాదులు వివరించబడ్డాయి. ఇక తిక్కనలో బ్రహ్మవర్చస్సు, వీరవర్చస్సు రెండూ మిళితములై ఉన్నాయని, వాటికి ప్రతీకలుగా దాపలి మూపునందలి జన్నిదము అంటే యజ్ఞోపవీతం, వింటి అల్లెత్రాటితో వియ్యమందరని అద్భుతంగా వర్ణించారు. ఖడ్గతిక్కన కేవలం సొగసైన రూపసే కాదు, వైరిరాజులు బెదిరిపోయేంత భీమాకృతి కలిగి ఉన్నాడట. మనుమసిద్ధి ప్రభువుకు వీరసేనాని, ముఖ్య సలహాలనిచ్చే మంత్రి, ఇష్ట సఖుడు, సచివుడని అర్హతలు సంపాదించుకున్న విశిష్టమూర్తి. అన్నింటిని మించి మనసెరిగి మసలే అంతరంగ మిత్రుడు, కుడి భుజంగా ఉన్నాడట. రాజు అతన్ని అన్న వీరుడా ఖడ్గతిక్కన సమిజ్ఞావని నన్ను సంబోధించటంలో తిక్కనపై రాజుకు ఎలాంటి విశ్వాసం ఉందో తెలుస్తుంది. ఇతరులు మహితైషుడు, మదనసముడు, మానసధనుడు అని కీర్తిస్తే శత్రురాజులు అవక్ర పరాక్రమశాలి అని, కలియుగ భార్గవరాముడని కొనియాడతారు. ఇదం బ్రహ్మ్యం ఇదం క్షాత్రం అన్న ధర్మాన్ని విస్మరించని యోధుడు. మనుమసిద్ధి ప్రభువుకు పుల్లరి చెల్లించనందుకు కాటమరాజును ఎదుర్కొనటందుకు ఖడ్గతిక్కన సమాయత్తమైనప్పుడు ఎడమ కన్ను అదురుతుంది. మగవారికి ఇది అశుభము. ఈ విషయం గ్రహించి తనకు కీడు కలుగుతుందని తెలిసి బ్రహ్మరాత ఎలా ఉంటే అలా జరుగుతుందని తనకు దాని ధైర్యం చెప్పుకొని నిగ్రహంతో ఉంటాడు. కాటమరాజు, పిన్నం నాయకుడు, బ్రహ్మరుద్రయ్య వంటి శత్రుగణాలకు చెందిన వారు తనకు ఎన్ని ధర్మ ప్రవచనాలు విన్నవించినను మాటలతో తిప్పికొట్టి సడలని ధైర్యంతో రణరంగంలోకి దూకుతాడు. ఇంతటి సమగ్ర వ్యక్తిత్వ లక్షణాలు గల పాత్ర బహుశా తెలుగువారి చరిత్రలో, తెలుగువారేమి భారత చరిత్రలోనే అరదేమో. అంతటి ఉదాత్త నాయకుడు, శూరుడు ఖడ్గతిక్కన ఏం చేశాడు? యుద్ధం నుండి తిరిగి వచ్చాడు. అది సదుద్దేశంతోనే, ఎక్కువ సైన్యాన్ని తీసుకెళ్లాలని సంకల్పం. ఎందుచేతనంటే కాటమరాజు మామూలు వాడు కాదు, అతను ఖడ్గ విద్యలో ఆరితేరినవాడు. ముఖ్యంగా జానపద సాహిత్యంలో కాటమరాజు కథ చాలా గొప్పగా మనకు తెలిసే ఉంటుంది. అలాంటి బలోపేతుడిని ఎదిరించాలని నూతన వ్యూహంతో తిరిగి నెల్లూరు వచ్చాడు. మానవ సహజమైన పొరపాట్లే ఇవి. పురాణాలు, ఇతిహాసాలు చూస్తే రాముడు, ధర్మరాజు, నలుడు, హరిశ్చంద్రుడు వీరంతా పొరపాట్లు లోక కళ్యాణం కోసం చేశారు కదా. అయితే ఈ పురాణ పురుషులు విజయాన్నే సాధించారు చివరికి. కానీ ఖడ్గతిక్కన పొందింది వీరస్వర్గం. మహాభారతంలో అభిమన్యుని పాత్ర వంటిది. పోలికలు ఎలా ఉన్నా ఖడ్గతిక్కన పాత్ర పరిపూర్ణత్వానికి మూల కారణం అతని కుటుంబ సభ్యులే. తండ్రి సిద్ధన, తల్లి ప్రోలమ్మ, భార్య చానమ్మల పౌరుషవచనాలే లేకుంటే ఖడ్గతిక్కన విజృంభణం ఎలా ఉండేదో, అసలు తిక్కన కీర్తి ఆంధ్ర చరిత్రలో కావ్యాలు వ్రాయదగ్గ స్థాయిలో ఉండేదా ఉండకపోయేదా ఊహించలేం.
ముఖ్యంగా ఖడ్గతిక్కన పత్ని చానమ్మ తెలుగు మహిళా లోకానికే రత్నం. దేశానికి ఏదేని విపత్తు వాటిల్లినప్పుడు తన సంసారం, తన ఆకలి దప్పుల గురించి ఆలోచించేవారు కార్యసాధకులు కాలేరన్నది చానమ్మ ద్వారా తెలియజేశారు రచయితలు. తన మాంగళ్యానికి ముప్పు వస్తున్న విషయం తెలిసి మనసును గట్టి చేసుకొని యుద్ధం నుండి అలసి వచ్చిన భర్తను మాటలతో కాకుండా నులక మంచం, పసుపు ముద్ద ఏర్పాటు చేసి భర్త పొరపాటును గ్రహించేలా చేస్తుంది. ఇదొక ప్రతీకాత్మకమైన అభివ్యక్తీకరణ. ఈ సందర్భంలో చానమ్మ, నా పతి వీరమాన్యుడు రణం బునవైరుల గెల్చిగా నిరానోపడు, నా పతి వీరమాన్యుడు రణంబున వైరుల గెల్చిగా నిరానోపడు, కాని నాడఖిల యోధులు మెచ్చగా వీరకేళి కావ్యాశ్రుతి వీరశయ్య తన ప్రాణము నొడ్డి గడించి వీరతాప్రాపిత వీరనాక సుఖ భక్కగు నంచుతలంతు నిప్పుడున్ అని తన భర్తే అయితే శత్రువులను గెలిచి కానీ లేదా యుద్ధంలో అసూలు బాసైనా వస్తాడు కానీ ఇలా ఆకలికి ఆగలేక రాడని అంటుంది. మరి నులక మంచం, పసుపు ముద్ద ఎందుకు అమర్చావని తిక్కన ప్రశ్నించే మనసును కనిపెట్టి ఇలా అంటుంది.